오늘은 별의 축복 읽어줄게요. 별의 축복. 마틸다는 엄마 아빠가 없는 고아예요. 게다가 물추기나 가난했지요. 가진 거라고는 입은 옷 한 벌과 주머니에 빵단 조각이 전부였어요. 어느 날 마틸다는 세상 구경을 나섰어요. 맨발로 타박타박 걸어가다가 늙은 남자를 만났어요. 얘야, 사랑스러운 아이야, 먹을 것 좀 다오. 나랑 아내는 졸졸 굶었단다. 마틸다는 조금 남은 빵 조각을 내주었어요. 오, 신이 너를 축복해 줄 거야. 마틸다는 계속 걸어갔어요. 밭에서 일하던 아이가 마틸다에게 다가왔어요. 바람이 너무 차가워서 귀가 얼어붙었어요. 귀를 덮을 것 좀 주세요. 아이는 달달 떨며 이렇게 부탁했어요. 이 모자를 쓰면 따뜻할 거야. 마틸다는 아이에게 모자를 내주고 다시 걸었어요. 숲을 지나고 등을 건너는 말을 지나쳤지요. 바람이 거슬리더니 비가 내렸어요. 마틸다는 비를 맞으며 계속 걸었어요. 그러다가 땔감을 주워오다 아이와 마주쳤지요. 아이 추워, 나도 저런 외투가 있으면. 아이는 입술이 새파래서 오들오들 떨었어요. 마틸다는 자기 외투를 벗어주었어요. 이제 춥지 않을 거야. 마틸다가 옷길을 꼭꼭 여며주자 아이의 얼굴에 빙그레 웃음이 감돌았어요. 바람이 맞더니 햇살이 완히 비추었어요. 일곱 불값 고운 무지개가 걸리고 나무 잎과 꽃잎은 햇빛을 받아서 반짝반짝 빛났어요. 아, 배고파. 먹을 것 좀 없을까? 두리번 두리번 주위를 둘러보니 열매가 주렁주렁한 사과나무가 있었어요. 마틸다는 사과를 아삭아삭 실컷 먹었답니다. 날이 점점 어두워졌어요. 조각다리 밤 하늘에 걸렸을 때 마틸다 앞에 외다한 오두막이 나왔어요. 나타났어요. 등불을 들고 있던 아이가 말했어요. 세찬 바람에 옷이 찢어져서 이렇게 수건을 걸치고 있어. 내 옷 주지 않을래? 마틸다는 망설임 없이 고로를 벗어주었어요. 마틸다는 밤길을 걸어 커다란 숲에 다다랐어요. 숲은 깊은 어둠에 잠겨있고 나뭇가지들은 이리저리 얽혀있었어요. 바람이 한번 휙 불 때마다 나뭇가지 꼭대기에서는 웅웅 소리가 났어요. 그래도 마틸다는 두려워하지 않고 씩씩하게 앞으로 나아가 마틸다는 숲속 깊이 들어갔어요. 반딧불이가 왼쪽 오른쪽 길을 밝혀주었어요. 그때 앞쪽에서 한 가족이 느릿느릿 걸어왔어요. 몹시 지치고 고달픈 모습이었지요. 너무 추워요. 옷 좀 벗어주세요. 수건 하나만 달랑 두든 아이가 사정을 했어요. 마틸다는 잠깐 생각했어요. 지금은 밤이니까 괜찮아. 아무도 날 볼 수 없어. 마틸다는
소금마저 부숴서 아이에게 주었어요. 이제 마틸 때는 아무것도 걸친 것이 없었어요. 마틸다가 차가운 숲에서 오들오들 떨고 있는데 하늘에서 별들이 우수수 떨어져 내렸어요. 별들이 내려앉아 곧 옷이 되었어. 땅에 떨어진 별들은 반짝이는 은돈이 되었지요. 마틸다는 은돈을 모아 주머니에 넣었어요. 그 뒤로 마틸다는 아무 걱정 없이 잘 살게 되었답니다. 별의 축복 읽어줬으니까 다음에도 다른 책 읽어줄게요. 마틸다. 안녕.